ก็พาเข้ามาชมอีกถ้ำแห่งหนึ่งเนาะ ในภูเขาแห่งนี้ เป็นสิ่งลึกลับที่เป็นมาตั้งแต่โบราณ เรียกถ้ำนี้ว่าถ้ำค้างคาวเนาะ จะเป็นช่องเข้าไปในถ้ำ ในลึกลับ ในเป็นปล่อง เป็นปล่อง เป็นหลืบ เป็นหยังเข้าไปเบิดเนาะ ในถ้ำ ข้างในจะเป็นรูเข้าไป จะเห็นขึ้นมา ถ้ำแห่งนี้ก็เป็นทางที่ลึกลับตั้งแต่โบราณเนาะ สมัยโบราณคือสิมีผู้มาอยู่ เดี๋ยวพาปีนเข้าไปชม ไปเบิ่งข้างใน เอา โทษขออภัย เจ้าที่เจ้าภูมิ ปู่ย่า ข้างบนนี่จะสูงขึ้นไปในถ้ำเนาะ ส่องขึ้นไป ความสูงของถ้ำก็สูง จนบ่สามารถสิส่องเข้าไปเห็นข้างในได้เนาะ มืด บ่ได้เอาไฟฉาย ไฟโคมมาให้ได้เบิ่ง ให้ได้ชมข้างในเนาะ เดี๋ยวสิหาไฟหาโคมมาให้ได้ส่อง ก็มีแสงเข้ามาเป็นบางหม่อง อยู่ในนี่เป็นหลืบเป็นแสงเข้ามา อยู่ในสถานที่ถ้ำแห่งนี้เนาะ มันก็เลยเว้ากันว่าเป็นถ้ำค้างคาว ตั้งแต่โบราณกาลมา สิ่งที่เป็นสิ่งที่ยังสอดเข้าไปข้างใน จะเป็นแสงออกมาจากปล่องด้านทิศนั้นมา พอได้เห็นเนาะ ส่องเข้ามา เข้ามาในลึกๆ ในนี่ก็มีความมืดเนาะ มีความมืดความครึ้มเป็นปล่องขึ้นไปทางฟ้า ก็สิเห็นแสงเข้ามาหน่อยหนึ่งเนาะ เป็นหม่องลึกลับเนาะ บ่ได้เข้ามา เข้ามามีแต่ปล่องเป็นช่องเป็นปล่องเข้าไป แต่ละหม่องเนาะ ให้เข้ามาชม เดี๋ยวมาอีก เที่ยวต่อไป จะหาไฟมาส่องให้เห็น อันนี้คืออยู่ในพื้นดิน ในพื้น มุดเข้ามาในถ้ำเนาะ ทางนี้ก็จะเป็นทางขึ้นไป ปล่องของค้างคาวอยู่ใน มันต้องมีแสงไฟได้ส่อง ได้ขึ้นไปจั่งค่อยสิเห็นเข้าไป มาแถวนี้บ่สามารถที่เข้าไปลึกกว่านี้ได้ บ่ได้เอาไฟมาเนาะ ได้แต่แค่นอกๆ สถานที่นอกๆ ที่ได้มาชมมาเบิ่งเนาะ ในหลืบ ในช่อง สิ่งลึกลับของตั้งแต่สมัยโบราณ ในการที่เพิ่นได้เฮ็ดได้ทำไว้เนาะ เป็นช่องเป็นหลืบเข้าไป เป็นถ้ำเข้าไป มุดเข้าไป เฮาบ่สามารถสิเข้าไปได้ช่วงนี้ เพราะว่าเฮาบ่ได้เตรียม เฮาบ่รู้ว่าสิเจอสิ่งนี้เข้ามา เห็นช่อง โอ้ เฮาก็แค่บืน ปีนเข้ามาได้ส่ำนี้เนาะ ช่องเข้าไปทางในพุ้นก็เข้าไปบ่ได้อีก เดี๋ยวมีเวลามาอีกเที่ยวสิเอาไฟโคมไฟฉายมาส่องให้เห็น อยู่ข้างในสถานที่ ผู้ใดเห็นแล้วก็เอา ตั้งจิตตั้งใจ มาอธิษฐานจิตว่าจะได้เห็นของดีๆ อยู่ในสถานที่แห่งนี้เนาะ สิ่งที่ปรารถนาเฮาก็จะได้พ้อได้เจอ เมื่อเฮาได้มาชมเนาะ เป็นสถานที่ตั้งแต่สมัยโบราณกาล นี่คือขึ้นมา ทางขึ้นมา ช่องปีนเข้ามา ก็คือทางนี้เนาะ ปีนเข้ามาแล้วก็ย่าง อันนั้นก็ช่องทางบน เห็นแสง เป็นแสงทางบน ขึ้นไปพุ้นก็สูงขึ้นไป สูงขึ้นไปพุ้น จนมองบ่เห็น บ่มีไฟ เดี๋ยวมีฟืนมีไฟมาสิ เอามาให้ชม ในสถานที่แห่งนี้ เป็นเข้าไปทางในกว้างไปเรื่อยเนาะ เฮาบ่ได้เอาไฟมา สถานที่สิเข้าไปลึกๆ กว่านี้ เดี๋ยวผู้ติดตาม สิต้นเงินต้นทอง ก็สิได้พามาชมมาเบิ่งมาขอสิ่งศักดิ์สิทธิ์สิ่งที่แนวแห่งนี้ เข้ามานี่ก็รู้สึกว่า มีแต่สิ่งที่ลึกลับเนาะ เข้ามาด้วยความสัมผัสของเฮาที่ได้ปฏิบัติมา เข้ามาในถ้ำสถานที่แห่งนี้ ความลึกลับจงเกิดขึ้น สิ่งที่เฮาขอ เฮาคาดหวัง บางทีก็สิเป็นจริงดังเฮาขอ เฮาปรารถนาเนาะ ขอจบคลิปนี้ไว้เพียงเท่านี้ก่อน สาธุ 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 สาธุ